ปลาถืกมองพี่น้อง อู้ มองสั้นๆ นี่ มองเม็ดหนึ่ง เออ มองมันแต่เม็ดเดียวนี่นะ เบิ่งนะ พวกบ้านป่า ยาเฮือนคนเคยเวียงเลย ก็ไปตัด ปิ้งกินเนาะพี่น้อง ปลาเนาะ ตามธรรมชาติ เออ โอเค โอเค ตอนนี้เฮากำลังกินข้าวเนาะพี่น้อง กราบสบายดีเนาะพ่อแม่พี่น้อง ท่านผู้ชมเบิ่ง ท่านผู้ชม ตายแล้วท่านผู้ชม เอาเนาะ มื้อนี้ก็เอาเนาะท่านผู้ชม ตามทุ่งนา เอาเนาะท่านผู้ชม โอ้ย ยังน้อยพี่น้อง ยังน้อย หัวเลยบ้านป่านะท่านผู้ชม ชม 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 กราบสบายดีเนาะพ่อแม่พี่น้อง มื้อนี้มาพบกับช่องบ่าวเลยบ้านป่าเช่นเคยเนาะพ่อแม่พี่น้อง มื้อนี้บ่าวเลยบ้านป่าไปติดตามวิธีการดำรงชีวิต การซอกอยู่หากินเนาะพี่น้อง การไปหาปลามื้อนี้เนาะ ของอันประชาชนเขตบ้านตาวางเนาะ เขาเจ้ามีวิธีหยังแน่เนาะ หาปลาเนาะ เขาใส่แต่มองสั้นพี่น้อง บ่ได้ยาวเนาะ ประมาณลงยาวประมาณเมตรไป เมตรกว่าหรือว่า 2 เมตรนี่แหละพี่น้อง มองเนาะ เฮาไปติดตามนำกันว่าเฮาสิได้ปลาหรือบ่เนาะ เฮาไปเบิ่งเลยวิถีชีวิตของเขาเจ้า การหาปลาของประชาชนเขตนี้เนาะพี่น้อง แต่ว่าก่อนสิไปชมคลิปของบ่าวเลยนั้น อย่าลืมกดไลค์ กด Subscribe และกดกระดิ่งแจ้งเตือนเนาะพ่อแม่พี่น้อง เพื่อบ่พลาดคลิปใหม่ๆ ของบ่าวเลยเนาะ และเพื่อเป็นกำลังใจช่องบ่าวเลยบ้านป่าเนาะ ไปพี่น้อง เฮาไปติดตามกันเลยเนาะ เฮาเดินทางไปเลยเนาะ ไปติดตามรับชมนำกันเนาะพี่น้อง ตอนนี้เฮาก็มาฮอดห้วยแล้วเนาะพี่น้อง เฮากำลังเดินทางเนาะ บ่าวเลยย่างเนาะพี่น้อง แต่ว่าอันประชาชนที่ว่าหาปลาย่างก่อนเนาะพี่น้อง เดี๋ยวเฮาไปเบิ่งนำกันเนาะว่าเป็นจั่งใดเนาะพี่น้อง แล้วก็เฮากำลังเดินทางเนาะพี่น้อง แต่ว่ายังไกลเนาะ แดดก็ฮ้อนเนาะพี่น้อง แดดก็กำลังออกเนาะ เฮาไปเบิ่งเลยว่าเฮาสิได้หรือบ่ได้เนาะ มื้อนี้เนาะ ปลาเนาะพี่น้อง เฮาไปลุ้นไปพร้อมกันเนาะ วิธีการหาปลาของเขาเจ้าเนาะพี่น้อง แล้วเฮากินข้าวป่าแล้วเนาะ มื้อนี้เนาะพี่น้องเนาะ กินข้าวอยู่ป่าแล้วเนาะ อยู่ห้วย ห้วยน้อยทางหลังบ่าวเลยนี่แหละพี่น้อง ถืกแล้วเนาะพี่น้อง ปลาถืกมอง วิธีการหาปลาเนาะพี่น้อง แบบดั้งเดิมเนาะ จับเบิ่ง กูยุบนิ่งปิดปาก อย่าพาไป พาไป บินใส่บ่ฮะ เร็ว อย่าพาไป เฮารับบิน จะน้อยจะไล่แค่นี้ มันมาลงลุ่ม สั้นเลย โอ้ ตัวนั้นคือสิหลุดเลยตัวนั้นนะ ปลาใหญ่อะ คือแน่ บอก ปลาน้อยๆ มันบ่ถืกดอก เวียดว่าปลาใหญ่ มันหลุดบ่ มองโดดักตอนอะ มองไว้ นี่มันไล่ปลาเนาะพี่น้อง ใส่มองอยู่ลุ่มเนาะ อ้ายเพิ่นจับมองเนาะ ปลาใหญ่บ่มี มีแต่ปลาน้อย เอา ไปตรงนี้เลย ก็ดักอยู่เลย ไปบ่อนกลางอยู่นะ ไปตรง ไป มันทึกอะ มัน เอาเมืองนี่แหละ วังอันนี้ วังสำคัญได๋ แต่กี้เขาเอิ้นว่าวังอันนั้น เจอเองงอนะ เออ ใกล้ทำใกล้แบบว่าวนเวียน มองน้อยคือ เฮ้ย เร็ว ขึ้นมาเรียกเลย นั่นแหละ ถืกบ่ คักหลาย คักหลาย โอ้ โอ้โห นี่วันนี้ครบ เอาไว้ลูก บอก คักหลาย ได้บ่ 10 โต มองนี้บ่ ได้ มองไปซื้อนำบ่เปลืองกันแนวนี้คือกัน ถืก ใส่ อันนี้มันเดินเรื่องกันเลยไปกันเหรอ เขาเองบินเป็นโดรนเนาะ อันนั้นมีนะ บ่ยากจะหา คันปลาแถวพุ้นแถวปะเลยังบ่ถืกได้ คันจะบ่นั่นเนี่ย แต่ห้วยปะเลนี่หลายนะปลา น้ำเสบ่เย็นเนาะ แม่น น้ำเสบ่หนาว คันเดือน 4 เดือน 5 บ่หนาวนะ แหลกเนี่ย กินเนาะพี่น้อง ปลาเนาะ ตามธรรมชาติ เออ ปลาบก มีหลายภาษา ปลาบก Pining no. กินอยู่ห้วยเนาะ ตามธรรมชาติเนาะ มากับจุอ้ายเพิ่น ระเบิดก็มี ต่ำๆ ต่ำๆ โอ้ย ถืกหน้าผาก แปะถืกตา มันมีเลือด ตาบอด โอเค โอเค ตอนนี้เฮากำลังกินข้าวเนาะพี่น้อง พักกินข้าวเนาะ ของกินกับปิ้งปลาเนาะ ปลาเบิด ปลาแก้มแดงแล้วก็ ปลาระเบิดซ้ำปลานิล ตอนนี้อ้ายทั้งสองคนก็ทำการมุดน้ำเนาะพี่น้อง เบิ่งมองเฮาว่าสิถืกอยู่บ่ปลาเนาะ ปลาแก้มแดง การไล่ปลาเนาะพี่น้อง นี่มันมองเฮาใส่เนาะ มองสั้นเนาะ มีอันบอนไม้เขียวๆ เนาะ เอานะพี่น้อง ตอนนี้เฮาก็เห็นน้ำตกตาดแล้วพี่น้อง เดี๋ยวบ่เลยสิให้เบิ่งเนาะ เข้าไปเบิ่งน้ำตกตาดพี่น้อง นี่ โอ้โห น้ำหลายพี่น้อง พุ้น ความสูงอ่ะ โอ้ คักหลาย คักหลาย ก็เลยไปหาปลานะพี่น้อง ก็เลยมาพ้อน้ำตกตาดนี่เนาะ โอ้ สุดยอด สุดยอดพี่น้อง เบิ่งคักเนาะพี่น้องนี่ ความสูงประมาณอยู่ 40 เมตร หรือว่า 50 เมตรเนาะพี่น้อง เป็นสองชั้นเนาะ อันนี้ชั้นทำอิด แล้วก็ชั้นที่สองอยู่เทิงเนาะพี่น้อง น้ำตกตาดขนาดใหญ่พี่น้อง สูง นี่เนาะ นี่เนาะพี่น้อง บ่เลยมาเห็นน้ำตกตาดเนาะนี่ ทางหลังบ่เลย พุ้นพี่น้อง มีสองชั้นพุ้นนะ น้ำตกตาดนี่เนาะ นี่ บ่เลยอยู่น้ำตกตาดเนาะพี่น้อง นี่ น้ำตกตาดคักหลายพี่น้อง เพราะเฮาไปหาปลาเนาะพี่น้อง ก็เลยมาพ้อน้ำตกตาดเนาะ นี่ คักหลาย คักหลายพี่น้อง ตอนนี้เฮาก็ย่างออกเนาะจากน้ำตกตาดเนาะพี่น้อง เพราะเฮาไปหาปลาเนาะ เฮาเดินทางกลับเนาะพี่น้องเนาะ บัดนี้เนาะ บ่แม่นกลับอื่นพี่น้อง เฮาไปอัดคลิปอันวิธีการหาปลาของประชาชนเขตนี้เนาะพี่น้อง ว่าเขาเจ้าหาปลาแบบใดเนาะ ในคลิปนี้มีคำตอบเนาะพี่น้อง ว่าเขาเจ้าหาปลาแบบใดเนาะพี่น้องเนาะ ไป บ่าวเลิศสิให้เบิ่งเนาะ ปลาบางอย่างนี่บ่ลงทางมอง ถึงแล้ว จับไป เสียบคำนี้หนักยังไงบ้าง หนัก ที่เอ้ยตี พี่น้อง มองสั้นๆ นี่ มองเม็ดหนึ่ง เออ มองมันแต่เม็ดเดียวนี่นะ เบิ่งนะ คักหลาย คักหลาย อุดมสมบูรณ์ หน้าเฮือนคนเทิงหลังเลย เขาไปตัด เอาเนาะพี่น้อง ตอนนี้เฮาก็เดินทางกลับเนาะพี่น้อง บ่าวเลิศก็สิปิดคลิปอยู่ป่านี่แหละเนาะพี่น้องเนาะ เฮากำลังสิกลับแล้วเนาะ กำลังเดินทางเนาะพี่น้อง แต่ว่าเส้นทางมันยากเนาะพี่น้อง เฮาก็สิปิดคลิปเลยเนาะอยู่พี้เนาะ ก็ฝากให้พ่อแม่ทางบ้าน หรือท่านผู้ชมเนาะ กดไลค์ กดซับสไครบ์ และกดกระดิ่งแจ้งเตือนเนาะ เพื่อเป็นกำลังใจช่องบ่าวเลยบ้านป่าเนาะ แล้วก็เพื่อบ่พลาดคลิปใหม่ๆ ของบ่าวเลยเนาะ EP นี้อันเฮามาเบิ่งวิธีการดำรงชีวิตการหาปลาของประชาชนเขตบ้านตาหว่างเนาะพี่น้อง แล้วก็เฮาไปพ้อกับ EP ใหม่เนาะ EP นี้บ่าวเลยก็สิจบคลิปเพียงเท่านี้เนาะ พ้อกันกับ EP หน้าเนาะพี่น้อง